মঙ্গল, কাল মঙ্গল, বুধ বাতাসা। না পাচ্ছি গে? হ্যাঁ, পাচু। হ্যাঁ, এরকম কব না। আজ মঙ্গল, কাল মঙ্গল, বুধ বাতাসা। আর লেরকার উপর লেরকি নাচে, দেখ তামাশা। যোগীরা সারা রা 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 রা। শোনা পাচ্ছি না নাকি? পাচু, পাচু। হ্যাঁ, যোগীরা সারা রা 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 রা। একটার উপর ল্যাপটা, তার উপর গোল। হ্যাঁ, তারপর? আর ফুচুত করে ঢুকাই দিলে ছিট করে পোল, কদি বদি কিরো। এই হুলিয়া যাচ্ছে কনে কনে, কৌকান ভাজিমো মনে মনে। হায় হায়, বেশ, বেশ ভাই, বেশ। এই, তুই কেন যাচ্ছিস রে? বুঝি রবে বাড়ির ছানা নাই। এই বুইড়ানকের পালাত পইছু মুই, তুই এত। কানাতা কানায়, যাবা বিহতি না, যাচা কুন্তি না। আরে, দিন যাচ্ছে কে তোর তা তুই? কেনে? কইছ না অল্প খাইস, অল্প খাইস। রাস্তা খুঁজে পাচ্ছি নি আর। চ, মোর সঙ্গে আয়। হুলিয়া যাচ্ছে কনে কনে। আরে। কৌকান ভাজিমো মনে। এই বুইড়া মোক কেতু ছেড়ে পালাইছে রে? এই, কেতু কিসে রে? কারে? এ বুইড়া শুনা পাচ্ছে না নি পাচ্ছে? এ সঙ্গে আমি কেনে ধন্যকে পা? এ বুইড়া রে, মোক ছেড়ে পালাইছে, বুইড়া রে, এ কেতুর কিসে রে? কারে, সুমন রে? ইস। খালি খান করে, নাতি খান করে খা। এর সংসার কেউ ধরে, এলা মাতাল টাতাল লোক। হ্যাঁ? এখান থেকে কি বা? আরে আসনু রে। কোথায় যে রাস্তা বা? হ্যাঁ? সুমন রে! কারে? এ, কানা হবে কোন দিকে রে? বারবার করে কোনো খাই না দারুগান। মোর সঙ্গ ধর, মুখ ধরে। ধর, এনে করে মুখ। ওরে মোর থালি খান রে। তোকে তো কচু ভাত পরে খাইস। চ, এখানে দারুগান খাবো। ও ঢ্যাং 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 গান রে। কচু ভাত পরে খাইস। আমার বাড়ি যা খাবো, চ। ও দূরে নাহি রে। দারু খাবো? চ, দারু খেলাম, চ। এ ঢ্যাং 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 খান রে। তো কচু না মুই, চ। বেশি বেশি নাকি? এই দেখ, ছাড়ে দিছে। আরে। এই দেখ, থালি খানা ছাড়ে চলে। কি কো মার ইলাক মুই। এই দেখ, কে বা ছাড়ে পালালে, ফের আথার খিলাবে মোকে বা। এ দে। ওই, কে রে? ইখান ধর। ওই, ইলারা কথা তো অতক্ষণ তা কচু রে। কচু তো ভোক লাগিছে তো মোক খামো তো, চ না। নাহি রে। কার বাড়িত আসনো, কার বাড়িত? এ, বইরা রে। ওই, কার বাড়ি আসনো রে, কার বাড়ি রে? আরে, বৌদি। এ, বৌদি। অতক্ষণ তা কচু কার বাড়ি আসনো, কার বাড়ি আসনো? বৌদি, বৌদি ডাক মারিছে। হয়তো তো বৌদির বাড়ি আইছি। আরে, বৌদি। আরে। এই জন্য বইরা নো। ওসুন থেকে কচু কার বাড়ি আইছি কো, কার বাড়ি আইছি কো। এতিয়া, এতিয়া, এতিয়া। কেউ নিচে হতে না, এতিয়া। আস্তে। দেখিস রে। খান বের কি রে? আরে, কথা কানি কেন রে? তোমার আলা ইচ্ছেন, মুই আলা কিছুই নি করবা পাম, নি হোলি খেলা হবে না কোনো কিছু, মুই চান টান করে ঘর ঢুকি কিছু। আসার কোনো টাইম নাই নাকি? টাইম টেবিল নাই, আসলেই হল খালি। বৌদি, তোমাক আমার রং লাগবা, আসিসি। বৌদি রে, হিতিনা ছেড়ে, হিতিনা ছেড়ে, আয়, হিতিনা, পিছা তিনা। আয় না গে, হিতিনা গে। হিতিনা ছেড়ে। ওই বৌদি, আয় না গে। কাক দিয়ে ডাকাছে, হিতিনা ছে। এলা বইরা নকল পালাত পড়ে দিছু মুই। ইস, কেন করছে মুখ ধরে? এসে মুই আর নাই হুলিত বেরাম মুই। আর বছর থেকে মুই পার্টি চেঞ্জ করে দিই। ইগনা খানত আয়, ইগনা খানত। ইয়ে, জানলার সাথে মনলার মিল নাই, ফের মোক হোলি মাখবা ইচ্ছে। মাখাও দি, দেখু কেন হোলি মাখবা পারছেন তো, মাখাও। আসো। এই তিনা আসো, এই তিনা। দারু খাইতে বলে লোটে নি হইস। হ্যাঁ, নাই তো। যা দি এক না বৌদির রং লাগায় যা। কে দূর ছে? হ্যাঁ, আসো দি, আসো, মুইও দেখু কেন করে তোমার হোলি মাখবা পারেন, আসো। ধর। দে। ধর। দে। আরে। ধর, যা, মুই ইন্নাকা বুঝে বুঝে দেখে যে তোর ইরবে, যা। হ্যাঁ। লাগা, যা। আর যদি নাগা দু। হ্যাঁ না, মাখা আয়। ইলাবে ধরবো না রে। আয়, আয়। আরে। এ, এ। না, না, যা না। ও, এলা ধর, এলা, এলা। আর নিচে রং আর। এলা রে, এইখান রে, থালিখান রে, ঢ্যাং ঢ্যাং খান রে। এইখান ধরবা কছি? হ্যাঁ। আচ্ছা, ঠিক আছে, নে, যা, লাগা, লাগা। আয়, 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 আয়। হ্যাঁ, হ্যাঁ। লাগামনি মানে? ইস, কোন পাকা যে কানা হানছে? নিকলিছে না, নাই নিকলিছে রে। হ্যাঁ, হ্যাঁ। ইনকে নাগামকে এবার। জয় শ্রীরাম। যে মোক হোলি মাখবাত। নাগামকে। একদম এবারে সোজা চলে যা। হ্যাঁ, তুই মোক ছাড়, মুই একলা চলে যাম। ঠিক আছে, যা। এই, হ, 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 বৌদির উপর পড়িব রে। এই, যা, বাইক নিয়ে যাম। এই, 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 এই। ইলা কোন হবে আর ইলা? কারে? সুমন? এই দে, মুই তাইন হারাই দিবি, হিতি থাকিল, না হুতি থাকিল রে। তো, এই তো কানা পড়িল, এই তো মুশকিল ইলা। স্ট্যান্ড। ওই, পাছাতিস না, গাড়ি না একদম আগাতে গিয়ার। এ, কোন রে? হ্যাঁ, জিলা পারবে নি। শিলা করছে খালি। তুই তো জানো তোমার দ্বারা এলা হবে নি, তাও মানে জবরদস্তি মাখবা হ্যাঁ, আসবে। চাউনি বাইছি হামা, চাউনি বাইছি। আচ্ছা, ওঠ। কি কিলা করবা মানে আছে করে, তারপর চ, ঘর চ। মুই পুলিশের ট্রেনিং দিবা পারিম। বাংরু হইছু তো কি হইছে? ওরে লে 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 লে, ঠিক মতো দাঁড়বাই নি পারছে, সামান্য একটা পোটাও নি দিবা পারবে মোক, হোলির ফের কি পুলিশের ট্রেনিং দিবে? তুই দেখ, মুখ ফিরিয়ে বেজ্জাতি। বেজ্জাতি করছে মোরে, তুই যো হোলি দে। হোলি দে। তোমার দ্বারা এরা হবে নি। ঘরত যাও তোমার, ঘরত যাও, তোমার দ্বারা হবে নি। থাম, থাম। সত্য? সর। বাপ রে। এই, কর। কলকাতার লাভের কে দিবে রে? এ? দাঁড়বারে নি ঠিক। শুন তাহলে। মোর কানে পদলা ফাইটে নিকি আসবে এখানে। শুন তাহলে। শুনা। হ্যাঁ। কানাডা। নদিয়ার সারন পুটি গে। শুনা পাচ্ছি গে? পাচু, পাচু। এ, সারা রা রা রা। শুনা পাচ্ছি? মুই এই তিনা ছু। এই তিনা, এই তিনা। সিধা মুখে তাকা। সিধা তকে। এই তিনা ছু মুই, এই তিনা। এই তিনা? এক না, না, এক। হ্যাঁ, এই তিনা ছু মুই। এই তিনা? কানা তো কানাই রবে। ভালো লাগছে গান গান, ভালো লাগছে তো? মারাত্মক। হ্যাঁ। এই মনে কইছি না তুই? তাইলে আরো শুন, আরো কচু। কাছত আয়, কাছত। হ্যাঁ, তোকে স্ট্রং ছু মুই। হ্যাঁ, দেখাই যাচ্ছে। হ্যাঁ। জনগণ পরে দিব পারিম মুই। জানিস তুই? তাহলে শুন, কচু এবার, হ্যাঁ? ফোন করিস বে তবে। আর এক না বের হাততালি মারবো, তারপর এক না বের আনন্দ পাম না বের গে। না, শুন তাহলে। উত্তর টলা বেরবা গেল, আর কানের সোনালা হারায় আসলো। আমার শোনা পাচ্ছি তো? মুই সিধা তিনা ছু, সিধা, সিধা, সিধা দেখে। হ্যাঁ, শোনা পাচ্ছি না নাই? পাচু, পাচু। তাহলে হুলি সারা। শোনা পাচ্ছি? হ্যাঁ, পাচু। তাহলে শোন আরেকবার। শোনা। উত্তর টলা বেরবা গেল, কানের সোনালা হারায় আসলো। আর কিছু কইস বে? সিধা তিনা দেখেক না। শোনা, হ্যাঁ, শোনা পাচু। কেনং নাগিল তে? খুবই ভালো লাগিল, খুবই ভালো। আরো শুনবো? শোনা। হুলি সারা রা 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 রা। এ কানাদে কি গিলা দে কই আছে আর ভুগি আছে, আচার মা থালিয়ান বাজায় ঘুরি আছে, ঘুরি আছে খালি ইলা। হ্যাঁ বৌদি, তাহলে আরো শুনবো? শোনা, শোনা, মোক তো খুবই ভালো লাগে যে, শোনা না। এনং যদি মনটা না আনন্দ দিস তো ফের শোনা না গে। হ্যাঁ, শোনা, শোনা। তাহলে শুন, এখন যোগীরা কচু শুন। হ্যাঁ, শোনা। হ্যাঁ। আজ মঙ্গল, কাল মঙ্গল, বুধ বাতাসা। শোনা পাচ্ছি গে? হ্যাঁ, পাচু। হ্যাঁ, এরকম কব না। আজ মঙ্গল, কাল মঙ্গল, বুধ বাতাসা। আর লেরকার উপর লেরকিন আছে, দেখ তামাশা। যোগীরা সারা রা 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 রা। শুনা পাচ্ছি না নাকি? পাচু, পাচু। হ্যাঁ, যোগীরা সারা রা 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 রা। তুই সারা রা রা করছিস কি? আস্তে ঘুরে, মোর চোখটা কানা হয়ে যাবে তো লাঠিটা দিয়ে। শোনা পাচ্ছি তো? হ্যাঁ, পাচু, খুবই মোক ভালো লাগেছে। হ্যাঁ, এই তো না, কব না, তারপর এবার গে। তুই মোর সিধা দেখ না, সিধা দেখ না। মুই ফের উল্টা পাকা ফের কোন বেলা দেখবা শিখিস তো? সিধা তো দেখেছি। মুই ওদিনে নিচু তো। কোন দিন আছিস? এই তিনা ঘুরে, এই তিনা, এই তিনা, এই তিনা। হ্যাঁ। হ্যাঁ, হ্যাঁ, স্ট্রং রো। স্ট্রং। সোজা দেখা। বন্দে মাতরম, হ্যাঁ, হইছে? হইছে। হ্যাঁ। আরো শুনবো? শোনা দে, তুই যদি শুনবা চাস তো শোনা, মোক তো ভালোই লাগেছে ফের। এরকম কব না গে। ফের ব্যাখ্যা হয়ে যাচ্ছে। ওই ফের কিছু কবে নি? ওই কে উঠছে তো, ওই? ওই তো অন্য বসেছে, বসে। আচ্ছা, আর এখন শুনাম তো, শুনাম তো। চাও দে না তো, আগে চাও দে। লাঠিটা আস্তে ঘুরা, আস্তে, আমার চোখটা কানা হয়ে যাবে। এই, না, হ্যাঁ, চাও দে আগে, চাও দে। এই, আগে শোনা তো, তারপর দিম। শুনাম গে, শুনাম গে। স্ট্রং হয়ে দাঁড়া না। ওরে তো। না, ফের উল্টে পড়বো তুই। স্ট্রং এ তো ছুগে। এই তিনা তাকা। এই তিনা তাকা। এই তিনা, এই তিনা, এই তিনা। হ্যাঁ, হ্যাঁ, হ্যাঁ। হ্যাঁ, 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 এই তিনা। এই, ওরা গল্প বাদ দে। মাথাটা নিচু কর। শুন না, আমার দেরি হচ্ছে গে। হ্যাঁ। পড়লা তুই। এই, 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 গেল, এই, গেল। এই, এই। কি করে? কন্ট্রোল। হ্যাঁ, তারপর ক, কি কবা চাচ্ছি? কচু কি চাও দে না তে গে, একরা চামো গে, দেরি হয়ে যাচ্ছে গে। হে, আরেকখান গান শুনাই দে না, তারপর তো দিম কে। শুন তাহলে, বৌদি, জানর সঙ্গে মন্ডর মিল নাই মোর, হ্যাঁ। শুন না তে। হ্যাঁ, হ্যাঁ। জানর সঙ্গে মন্ডর মিল নাই, আর গান টান করবা মেনাচে টেনাচে নাই, বাদ যাবা হবে, স্নান করবা হবে। তাই শুন বৌদি, তোকে এখন ফাঁকড়ে ধরিম। হ্যাঁ। যদি উত্তরটা দিবা পারলো, হ্যাঁ। তাহলে চাউল নাই নিমো। ঠিক আছে। আর যদি নাই দিবা পারলো, হ্যাঁ। তাহলে কিন্তু ভেল্লা চাউল নিমো। আরে নে, ঠিক আছে, ধর। হ্যাঁ। চ্যাপ্টার উপর ল্যাপটা, তার উপর গোল। হ্যাঁ, তারপর? আর ফুচুত করে ঢুকা দিলে ছিট করে পোল, কদি বদি কিরম? এ, এরা এত সোজা কোশ্চেন ধরেছি, হ্যাঁ। তোক আর চাল নিবানি হবে, তুই ঘরত যা। ইস, কোনাতে? শুনবো? হ্যাঁ। পান্ড। কেন করে? এরা চ্যাপ্টা, চ্যাপ্টার উপর ল্যাপটা পান্ড, হ্যাঁ। পানের উপর সুপারি ড, গোল র, হ্যাঁ। তার উপর পুকুত করে ঢুকাই দিনু, আর চিকিত করে ফেলাই দিনু, হয়ে গেল। এ, হলি সারা রা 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 রা। তাহলে মুই ফের পারিম নি। চাউল ন হল নি। হ্যাঁ, ঘরত যা। এই, বড়া চলে। বড়া। এই। আরে, কানা, অত শুনবাই নি বাবা, ওকে ধরে বাইন্ধি নিয়ে যা। এই, ধরা দে তোকে, ধরা দে তোকে। এই যে, এ, ঘুমাই গেছে তো। এই, যা, তাড়াতাড়ি ঘুমাতে। এই, এই, এই। আরে দাও। উঠো, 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 উঠো। বাড়ি, বাড়ি, হ্যাঁ, বাড়ি যাও, বাড়ি। চাও, চাও দিবে? আরে, তো বাড়ি, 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 তাড়াতাড়ি, তাড়াতাড়ি। খালি খান নাই রে। চাও, চাও, হবে না। আরে, তারপরে না যাবো, তারপরে না যাবে।